長个喲。 係哦，幾多點仔啊？ 屎朏尖炎个啦，幾多點仔？細妹人毋好恁仔溫溫溫溫。 好，𠊎隨時䟘床。雞啼天光發，抓被骨，梳面妝，打開門窗緊梳妝，洗手面，亂頭毛，梳个幾晝仔盼盼光，一日洗頭10分鐘，手板愛行過歌詞个意思無？毋知咧，麼个意思啊？同𠊎講啦！就係講，春天到咧，花開啊盡啊！過來呢？過來哦，就係山歌盡好聽。還有呢？還有哦。愛嫁分𠊎。哎喲，阿哥，你真壞哦！仙姑啊，秀妹啊，日頭落山呢，暗晡時數毋好走啊恁遠哦。 欸，寶蓮草欸！阿爸，阿姆，來看寶蓮草欸！ 好了啦，手腳洗洗啊，好去食飯呢。 知啦，知啦，阿姆。紅紅个燈籠花，紅紅个燈籠花，一蕊一蕊開出新个花。雙雙對對萬年花，雙雙對對萬年花。阿斌啊，幾點仔哦？ 𠊎摎你牽球仔，摎一下。帶轉來！𠊎兜乜愛去牽球仔囉！再拿一下。今晡日割禾，你愛過做下去田坵仔哦。該無，這兜割禾班仔會尋毋著你。 好，阿姆，𠊎這滿就來去。 該，𠊎扮竹鞭仔，正㧡點心來去分大家食哈。 好。 嗨，阿明哥！ 喂，細阿妹啊，恁彪哦！ 哎喲，阿明哥，細啊！ 有藥無？係狐狸，左看右看無他人，總講三分天注定，參考看看無要緊啊，無要緊。欸，這位細阿姐啊，你有麼个心事擔開啊？鐵口直斷个茯苓大師提啊，你轉問佢，絕對無問題，凡事OK啦。 該算命會盡貴無？ 有準收錢，無準毋使錢，遽贏遽啦。 該這位細阿姊啊，請問麼个大名啊？ 劉來看。 劉分麼看啊？ 係啊，你學做總好欸，劉來看。 𠊎正經安到劉來看，姓劉，名來看。 哦，劉來看。 𠊎老公出外已經會3年了，毋知會歸來過年無？該恁仔，𠊎知了。天靈靈，地靈靈，恭請八卦天師、靈參大師來降臨，有算有準，見算見準，有準天地，無準雞春，一看就到。 你慢將把這筒籤仔抽起來，再拿來分𠊎。 籤仔抽起來，拿分你看。 實在無辦法咧，你哦，實在驚心哦。 啊，係咧，毋使算咧。 時候夠生來出世咩？動毋動就哇哇哇哇，毋使叫麼个呢？ 你又話係咧。𠊎係講，你將把籤仔挷忒咧，挷到直淨無半支籤仔，該算仰仔算啊？ 看愛挷哪支籤仔，就挷䟘起來，拿來分大師看，毋正做得算。 好好好，該無這支好啦。嘿，𠊎看看哈。歸，嘿，不歸。歸啊，不歸，該歸就歸。 麼个事啊？若个先生一隻月無歸，就三隻月會歸，做麼會歸來啦？ 該，嗨，仔喲，你仰恁囉嗦啊？若个先生有算有日一定會歸來。 有算同無算共樣，該話愛點算？ 無定著，今下就歸來哦。 有影啊，無影啊？敗勢哦，𠊎接一下電話。